안녕하세요. 네, 구독TV 하이라는 뜻이고요. 네, 오늘도 살짝 보이죠? 요만큼만 보셔도 이미 아시는 분들은 아실 겁니다. 이게 어떤 박스인지. 사실 독일 오늘, 네, 이지부스트 V2 350이죠. 네, 이즈릴이라고 읽어야 되나? 아무튼 참 여러 가지 방법으로 사람들이 읽고 있는데, 네. 오늘, 네, 이즈릴과 그리고 대장급이라고 불리는, 네, 조던 11, 네, 건빨이죠. 브레드 제품이 나왔습니다. 하지만 제가 오늘 소개시켜 드릴 제품은요, 네, 그 두 제품이 아니고 요즘 어떻게 보면 이게 더 핫하다고 저는 생각이 들어요. 뭐 나이키 매니아나 뭐 이런 데를 봐도 신발을 구하는 사람들이 뭐 브레드나 이즈리를 구하는 사람보다, 네, 보시는, 네, 컨버스와 JW 앤더슨 콜라보 제품인, 네, 런스터 제품이고요. 네, 이렇게 더스백이 들어있고요. 여기에 보면 컨버스, 네, 독일에서 온 인보이스네요. 저는 또 개인적인 선물이 왔는 줄 알고 쿠폰인가 하고 봤는데 인보이스입니다. 인보이스가 깔끔하게 이렇게 오고요. 안에 박스는 그렇게 예쁘진 않네요. 네, 뭔가 대충 만들어진 느낌은 없지 않아 있습니다. 그리고 런스타 제품 자체가, 네, 밑창이 큰 건 뭐 다들 아시겠지만, 그래서인지는 몰라도 속지가 건들지도 않았는데 이미 다 찢겨져서 왔네요. 네, 일단 신발 디테일을 보여드리기 위해서, 네, 바로 이 제품입니다. 보통 한국 사람들이 지금 검정 색상에 지금 열광을 하고 있는데, 저는 요 흰색이 더 애착이 가더라고요. 사람마다 취향은 다른 거니까요. 그냥 신을 건데 특이한데 더 평범한 걸 찾는 분들도 있겠지만, 저는 기왕 신을 거면 이렇게 조금이라도 나는 정말 특별한 걸 신고 있어 라고 보여줄 수 있는 색상이 더 좋다고 생각이 들어요. 이 제품, 네, 만져보니까 일단은 생각보다 컨버스랑 무게 차이가 크게 안 나는 것 같아요. 그리고 이거는 포인트가 여기 딱 요거죠. 이게 맞아. 검정 색상은 요 별이 빨간색이라 포인트가 되긴 되더라고요. 아무튼 얘는 검은색 별인데, 원래 또 별은 검은색 별이 이쁘죠. 여기도 검은색 별이잖아요. 원래 포인트는 검정입니다. 빨간도 엄청 좋긴 한데, 아무튼 네, 제품, 네, 이렇고요. 네, 밑창도 왠지 절대 안 미끌릴 것 같은, 네, 네, 아웃솔을 갖고 있어요. 검솔. 네, 이렇게 검솔에 되어 있고, 여기 얘를 뭐라고 하지? 얘를 뭐라고 하죠? 제가 지금 잠시 까먹었는데, 얘가 상당히 두껍게 나와 있기 때문에 요거 저처럼 키 작은 분들한테는 키 높이가 또 됩니다. 이거를 너무 예쁘네요. 제가 뭐 딱히 얘기 드릴 것도 없고, 얘는 컨버스의 이름을 빌린 진짜 하이엔드 슈즈처럼 보여요. 저는
컨버스의 디테일을 갖고 있지만 얘는 컨버스 이상의 가치를 진짜 갖고 있는 것 같습니다. 일단 유럽 발매가는 130유로고요. 제가 알기로는 한국에도 꽤 비싸게 발매가 된 걸로 알고 있어요. 17만원대에 발매가 된 걸로 알고 있는데 처음 있는 것 같아요. 가격대가 비슷하게 발매가 된 게. 아무튼 이런 제품이고요. 뭐 오늘은 진짜 짧게 얘기할 수가 있는 게, 뭐 아시는 분들 아시고 뭐 모르는 사람도 거의 없을 거라고 생각이 들고, 이거를 보자마자 생각 든 거는, 제가 컨버스를 잘 모르기 때문에 설명을 드리는 게 그렇게 많진 않네요. 네. 그리고 제가 컨버스를 가끔씩 사는 건데, 이렇게 좀 좋은 브랜드와 콜라보를 했을 때 가끔씩 사는 거밖에 없어서, 제가 이 제품 말고는 컨버스 제품이 지금 어느 박스에 들어있는지 몰라서 못 보여드리지만, 네. 비올 때 신는 거죠. 고무로 되어 있는 게 있어요. 고무로 되어 있는 거랑, 그리고 네, 미소니랑 컨버스랑 콜라보를 해서 나온 제품들 중에 예쁜 게 있는데, 걔는 아직도 제가 가끔 신는데 지금 또 어디 있는지 모르겠네요. 네, 아무튼 그런 제품들밖에 없어서, 제가 신발을 정말 많이 신었는데 컨버스를 볼 때마다 생각 드는 건, 아, 내가 컨버스는 진짜 많이 안 신었구나 라는 생각이 들고, 예전에 한두 번씩은 샀어요. 하도 얘도 대세고 기본 색상이죠. 베이지색도 있었고 빨간색도 있었고, 하지만 그런 거는 신발 정리할 때마다 가차없이 그냥 버렸던 것 같아요. 이유는 잘 모르겠어요. 신발 정리할 때마다 밑창이 많이 닳지 않고서는 원래 잘 안 버리는데, 걔네들은 쉽게 버리더라고요, 이상하게. 근데 얘는 쉽게 버릴 것 같진 않습니다. 정말 예쁘게 나왔고요. 오늘은 제가 시간이 없는 것도 없고 제가 아는 것도 많지가 않아서, 영상은 여기서 마무리를 하겠습니다. 여기서 마무리를 하고, 뭐 제가 아마 한국에 신발을 파는 리셀러가 되려고 하다가, 아니구나, 전에 얘기 드렸죠. 리셀러가 되려고 한 게 아니라, 언박싱을 하려다가 신발이 너무 많이 생기니까 이제 이거를 좋은 가격에 한국 분들한테 돌려드리고 싶다라는 취지가 있었는데, 막상 하려고 하니까 한국 분들은 또 한국 발매 제품 아니면 거래를 안 하신다는 분들도 상당히 많더라고요. 그렇게 되면서 지금 신발이 쌓여만 가고 있는데, 이거 처리 방법에 대해서 한번 좀 생각을 제가 요즘에 심각하게 하고 있어요. 왜냐면 너무 많이 쌓여가지고 지금 조금 감당이 안 되고 있어서, 이거 좋은 생각 있으시면 저한테도 댓글 남겨주시면 정말 소중히 생각하고, 그런 것들도 저한테 도움을 주셨으면 좋겠습니다. 제가 유튜브를 시작한 것도 제가 모르는 게 너무 많고 하고 싶은 건 너무 많은데, 그냥 예전처럼 막 페이스북이나 이런 걸로 하기가 요즘에는 조금 힘들더라고요. 일단 제가 유튜브를 통해서 한다는 것 자체가 제 얼굴을 공개하고 제가 지금 처해 있는 것도 다 얘기를 드릴 수가 있기 때문에, 뭔가 거짓되지 않은 거라고 저는 생각이 들어서 여기에 소통도 하고 싶은 생각이 있습니다.
언제든지 저한테 네 전부터 얘기했다시피 구하고 싶은 신발들이 있으시면 문의 주시고요. 아무튼 오늘 영상 여기서 마무리 짓겠습니다. 또 얘기가 좀 산으로 간 게 아까 얘기 드린 것처럼 지금 저는 네 수요가 안 되고 있기 때문에 공급을 해드릴 수가 없어서 수요를 할 수 있는 방법을 찾고 있으니까 이거에 대한 네 댓글 좀 달아주시면 정말 감사할 것 같고요. 오늘 영상은 정말 여기서 마무리 짓겠습니다. 감사합니다. 다음에 뵐게요.